자, 안녕하세요. 오늘은 사이버 트럭 핸들 교체 영상을 찍어 볼 건데요. 이렇게 사이버 트럭 모양 핸들을 시공을 한번 해보겠습니다. 홈커버도 같이 할 거예요. 기존의 377하고 거의 같은 방식인데 바로 한번 시작해 보겠습니다. 자, 됐어요? 네. 차량에 탑승하셔갖고 여기 이제 찌르는 걸로 하단 쪽에다가 넣고 그러고 눌러주시고 이쪽 구멍에도 넣어서 눌러주시면 나옵니다. 그리고 안전가서 전원 끄기 해주시고 홈커버 빼신 다음에 까만 키 눌러서 빼주시고 노란 색깔 이거 다이소에 파는 집게인데 이게 너무 좋아가지고 이걸로 커넥터 빼고 있어요. 여기다가 쭉 집게 넣고 잡은 다음에 빼시면 돼요. 이렇게 홈커버 탈착해주고 여기도 빼주실게요. 이렇게 한 다음에 여기를 풀러 보겠습니다. 실내로 완전히 밀착해 주신 다음에 엄청 꽉 조여져 있네요. 이렇게 풀러주시면 돼요. 어느 정도 풀렸으면 빼고 토크렌치 빼고 손으로 돌려서 풀어주실게요. 이렇게 빼서 잠시 놔두시고 그 다음에 핸들을 9시랑 3시 방향을 잡고 흔들어서 뽑아주시면 돼요. 이렇게 빼겠습니다. 먼저 순정에서 여기 쇠키 우리가 밀어넣어서 뺐던 이 쇠키를 빼줄게요. 이거를 빼서 이 순정 쇠키가 두꺼워서 이걸로 갈아주셔야 나중에 원복하실 때 쉽게 원복하실 수 있어요. 그 다음에 여기 피스를 풀고 피스를 풀고 여기를 돌아가면서 조금씩 빼줄게요. 이렇게까지만 빼고 여기 가운데 있는 모듈칩을 빼줄 거거든요. 밑에서 여기 누르는 데가 있어요. 파란 색깔 여기를 누르고 커넥터를 빼줍니다. 여기를 눌러서 빼는 거예요. 여기를 눌러서 잡아당기면 나옵니다. 그리고 이쪽에 보시면 여기가 키가 잡고 있거든요. 살짝 벌려서 해줄게요. 그리고 이쪽에도 두 개, 양쪽에도 있거든요. 여기도 그걸 빼고 이쪽도 빼고 빼서 여기 모듈칩을 빼줍니다. 얘는 다시 원복을 해주시면 돼요. 여기는 원복해서 보내드리고 그 다음에 여기 보시면 모듈칩이 있어요. 순정은 약간 두껍게 생겼는데 여기 들어가는 거는 좀 얇아서 마찬가지로 여기 벌려서 벌리고 모듈칩을 넣고 걸어주시고
여기도 걸어주시고, 딱 들어갈 수 있게 걸어주시면 돼요. 그 다음에 여기 있는 쇠키를 빼서 순정을 다시 넣어줍니다. 순정을 넣어주시고, 그 다음에 이쪽을 빼서 여기 아래쪽에 보면은 좀 전에 여기 꽂을 수 있는 데가 있어요. 요거를 다시 무들칩을 연결을 해주십니다. 연결을 해주시고, 그 다음에 이 아래쪽에다가 넣어주십니다. 쭉 넣어주시면 돼요. 그리고 열선 커넥터도 잘 넣어주시고요. 이렇게 하면 완성입니다. 이 상태로 조립해주면 돼요. 자, 이렇게 홈커버까지 교체해준 다음에 핸들을 조립해주겠습니다. 12시와 6시 홈에 맞춰서 잘 맞게 넣어주시고, 갈색 커넥터 연결해주시고, 아까 뺐던 10mm 채워주시고, 토크렌치 80 맞춰주신 다음에 조여주실게요. 됐습니다. 조여주시고, 그 다음에 여기 까만 색깔 커넥터 이쪽 방향으로, 다시 이쪽 방향으로 연결해 주시고, 노란 색깔 커넥터 넣어 주시고, 배선 간섭 없게 잘 눌러 주시고, 핸들 맞춰서 넣고 세게 한번 꽉 눌러 주시면 완성입니다. 사이버 트럭 핸들 이렇게 장착을 해봤는데, 확실히 핸들 위에 부분이 낮아서 전방 시야가 굉장히 많이 트여 있는 느낌이고, 이제 12시나 11시 쪽에 손 올리고 운전하시는 분들 이거 되게 편리할 것 같아요. 그리고 사이버 트럭은 가질 수 없으니 핸들이라도 갖겠다, 약간 이런 마음으로 장착하셔도 되게 예쁠 것 같아요. 그러면 오늘은 사이버 트럭 핸들 장착 영상을 마치도록 하겠습니다. 시청해주셔서 감사합니다.